އައްސަލާމު ޢަލައިކުމް. މޮބައިލް އެޕްލިކޭޝަންގެ ދިވެހި ޓިއުޓޯރިއަލް ވާގި ޕޭޖަށް ހުރިހާ ފަރާތްތަކަށް ވެސް މަރުޙަބާ. އަޅުގަނޑު މީ ޝަހީމް. އަޅުގަނޑުގެ ދުޢާއަކީ އަދި އުއްމީދަކީ ހުރިހާ ފަރާތްތަކުން ވެސް ހެޔޮ ޙާލުގައި ވުން. ބަލިކޮށް އުޅޭ ފަރާތްތަކަށް އަވަސް ޝިފާއަކަށް އެދެން. ދުނިޔޭގެ ކަންތައްތައް ތަރައްގީވަމުން އައިސް، މިއަދު މިވަނީ އަޅުގަނޑުމެންގެ އާއްމު ދިރިއުޅުމުގެ ބައެއް ކަންތައްތައް ވެސް މޮބައިލް ފޯނު މެދުވެރިކޮށް ކުރެވޭނެ ގޮތް ވެފަ. އެގޮތުން ރެސްޓޯރެންޓަކުން ކާއެއްޗެއް ގަތަސް، ދިރިއުޅުމަށް ބޭނުންވާ އެއްޗެއް ފިހާރަކުން ގަތަސް ފޯނު މެދުވެރިކޮށް މިވަނީ ކުރެވޭނެ ގޮތް ވެފަ. އަޅުގަނޑުމެންގެ ތެރެއިން ގިނަ ބަޔަކު، ހާއްސަކޮށް މާލެ ސިޓީގަ ދިރިއުޅުއްވާ ފަރާތްތަކުން އެއްތަނުން އަނެއްތަނަށް ދަތުރުކުރުމަށް ބޭނުންކުރާ ޓެކްސީގެ ހިދުމަތް، ކާރު، ވޭން ނުވަތަ އެއްޗެއް އުފުލުމަށް ބޭނުންކުރާ ޕިކަޕް އެއްޗެއް ހޯދުމަށް އަޅުގަނޑުމެން މިޖެހެނީ ޓެކްސީ ސެންޓަރަކަށް ގުޅައިގެން އެތަން އިރަކު އިންތިޒާރުގަ ހުންނަން. ނުވަތަ މަގުމައްޗަށް ނިކުމެ އެތަން އިރަކު ހުރެގެން މި އުޅަނދެއް ލިބޭ ގޮތް ވަނީ. މި ވީޑިއޯގަ އަޅުގަނޑު މި ކިޔާލަދޭނީ މިކަމަށް އޮތް ވަރަށް ފަސޭހަ އަދި އަވަސް ހައްލެއް ލިބިގެންދާ އެޕްލިކޭޝަނެއްގެ މައުލޫމާތު. މި ވީޑިއޯގަ އަޅުގަނޑު ކިޔާލަދޭނީ ކެބްއެމްވީ ޓެކްސީ އެޕްލިކޭޝަންގެ މައުލޫމާތާއި އެ އެޕްލިކޭޝަން ބޭނުންކުރާނެ ގޮތް. ކެބްއެމްވީގެ މި އެޕްލިކޭޝަނުން އެބަ ބޭނުން ދުވަހަކަށް ބޭނުން ގަޑިއަކަށް އެބަ ބުކްކޮށްލެވޭ. އޭގެ އިތުރުން އެތައް ބައިވަރު އަގުހުރި އިނާމްތަކެއް ލިބޭ ޕްރޮމޯޝަންތަކެއް އެބަ ކުރިއަށް ގެންދޭ. ކެބްއެމްވީގެ މި އެޕްލިކޭޝަން ވެސް ގޫގުލް ޕްލޭ ސްޓޯރ އަދި އައިފޯނުގެ އެޕް ސްޓޯރުން ޑައުންލޯޑް ކުރެވޭނެ. އައިފޯނުތަކަށް ވެސް އަދި އެންޑްރޮއިޑް ފޯނުތަކަށް ވެސް ބޭނުންކުރުމުގަ މި އެޕްލިކޭޝަނުގަ މާބޮޑު ތަފާތުތަކެއް ނުހުރޭ. މި ވީޑިއޯގަ އަޅުގަނޑު ކިޔާލަދޭނީ ގޫގުލް ޕްލޭ ސްޓޯރުން މި އެޕްލިކޭޝަން ޑައުންލޯޑް ކުރާނެ ގޮތާއި ބޭނުންކުރާނެ ގޮތް. މި އެޕްލިކޭޝަން ޑައުންލޯޑް ކުރުމަށްޓަކާ ހަމަ ގޫގުލް ޕްލޭ ސްޓޯރަށް ގޮސްފަ، ސާޗް ކުރާ ބައިގަ CABMV، ކެބްއެމްވީ ޖަހާލީމަ އަންނާނެ ދެ އެޕްލިކޭޝަނެއް. އެގޮތުން އެންމެ މައްޗަށް މި އިންނަނީ ދަތުރުވެރިން ދަތުރުކުރުމަށްޓަކާ ބޭނުންކުރާ އެޕްލިކޭޝަން. ދެން މި އިންނަނީ ކެބްއެމްވީ ޑްރައިވަރުންނަށް ހާއްސަ އެޕްލިކޭޝަނެއް. އެގޮތުން އެންމެ މައްޗަށް މި އިންނަ ކެބްއެމްވީ އެޕްލިކޭޝަން އިންސްޓޯލް ކޮށްލީމަ އިންސްޓޯލް ވާނެ. އަޅުގަނޑު ކިޔާލަދޭނަން މިހާ ހިސާބުން މި އެޕްލިކޭޝަނުން ލިބެން ހުރި ބައެއް ހިދުމަތްތައް ނުވަތަ ކުރެވޭ ބައެއް ކަންތައްތައް. އެގޮތުން އަޅުގަނޑު ނުވަތަ އެބޭފުޅަކު ހުންނަ ހިސާބެއް އެބަ މި އެޕްލިކޭޝަންގެ މެޕުން އެނގެން އިނދޭ. މީގެ އިތުރުން ޑްރައިވަރު އައުމަށް ހޭދަވަނީ ކިތައް މިނެޓުތޯ ވެސް އެބަ ފެންނަން އިނދޭ. އަދި އޭގެ އިތުރުން އަޅުގަނޑުމެންގެ ދަތުރު މަތީގެ ހޭދަވަނީ ކިތައް މިނެޓުތޯ ނުވަތަ ކިހާ ވަގުތެއްތޯ އެބަ އިނދޭ އެނގެން، ދަތުރުކުރި މަގު އެބަ އިނދޭ އެނގެން. އޭގެ އިތުރުން އަޅުގަނޑުމެން ދާން ބޭނުންވާ މަންޒިލް އެބަ އިނދޭ އެނގެން. އެހެންވެ، މި އެޕްލިކޭޝަނަކީ ވަރަށް ބޮޑު ފަސޭހަތަކެއް، ވަރަށް ބޮޑު ލުއިތަކެއް، ވަރަށް ރައްކާތެރި އެޕްލިކޭޝަނެކޭ އަޅުގަނޑު ދަންނަވާނެ. މި ހިސާބުން އަޅުގަނޑު ދައްކާލާނަން ތިޔަބޭފުޅުންނަށް މި އެޕްލިކޭޝަން ޑައުންލޯޑް ވީމަ އިންނަ ގޮތް. މި ޑައުންލޯޑް ވީމަ ހަމަ އަޅުގަނޑުމެންގެ ފަހުރުވެރި ދިވެހި ބަހުން ކެބްއެމްވީ ޖަހާލާފަ ވެސް. ފުރަތަމަ އެޕްލިކޭޝަން ހުޅުވާލީމަ އަންނާނެ ނަންބަރެއްގަ ރަޖިސްޓްރީ ވެލަން ނުވަތަ ލޮގިން ވެލަން. އެގޮތުން އަޅުގަނޑު ތިޔަބޭފުޅުންނަށް ދައްކާލުމަށްޓަކާ އަޅުގަނޑުގެ ނަންބަރުގަ ރަޖިސްޓްރީ ވެލާނަން. ނަންބަރު ޖަހާފަ ރިކުއެސްޓް ކޯޑަށް ފިތާލީމަ ފޯނަށް އަންނާނެ ވެރިފައި ޓެކްސީގެ ނަމުގަ އެސްއެމްއެސް އެއް. މި އެސްއެމްއެސް އޮޓޯއިން ބައެއް ފޯނުތަކުގަ އެސްއެމްއެސްގެ ކޯޑު ލިޔެވޭނެ. އަނެއްބައި ފޯނުތަކުގަ ޖެހޭނެ ބަލާލާފަ ލިޔެލަން. ލިޔެލީމަ އޮޓޯއިން ލޮގިން ވެވޭނެ ނުވަތަ ރަޖިސްޓްރީ ވެވޭނެ. ރަޖިސްޓްރީ ވީމަ އިންނަ ގޮތް މިއިނީ ހަމަ ކައިރި ހިސާބުތަކުގަ ލިބެން ހުރި ކާރުތައް ވެސް މި ފެންނަން. އަދި ދެއިނގިލިން ހިފާ ހަމަ ޒޫމްކޮށް ހަދާލެވޭނެ. މި ތިރީގަ މި އިންނަ ތީރުން ފިއްތާލީމަ އަޅުގަނޑު ހުންނަ ލޮކޭޝަން ނުވަތަ އެބޭފުޅަކު ހުންނަ ލޮކޭޝަން އޮޓޯއިން ޗާޓުން އެބަ ދައްކަދޭ. ދެން މަތީގަ މި އިންނަ ތިން ރޮނގަށް ފިތާލީމަ އެންމެ ފުރަތަމަ މި އިންނަނީ އެބޭފުޅެއްގެ ޕްރޮފައިލް. ފޮޓޯ ވެސް ބޭނުމިއްޔާ ލެވޭނެ، އަޅުގަނޑު ފޮޓޯ ލާގޮތް ފަހުން ކިޔާލަދޭނަން. ދެން މި އިންނަނީ މައި ބުކިންސް. މި ބަޔަށް ދިޔާ މި އިންނަނީ ޓެކްސީން ދަތުރެއް ކޮށްލާފަ އިނީމަ ނުވަތަ ކުރިއަށް ބުކިންއެއް ހަދާފަ އިނަސް މި ބައިން ފެންނާނެ. އަޅުގަނޑު އެއްވެސް ދަތުރެއް ކޮށްފަ ނުވަތަ ބުކިންއެއް ހަދާފަ ނެތީމަ މި ބަޔަށް ހުސްކޮށް މި އިނީ. ދެން މި އިންނަނީ ޕްރޮމޯ. މި ބަޔަކީ ކެބްއެމްވީން ބައެއް ފަހަރަށް އެބަ ދޫކުރޭ ޕްރޮމޯޝަން ކޯޑުތަކެއް. އެ ކޯޑު ޖަހާފަ އެކްޓިވޭޓް ކޮށްލީމަ ޕްރޮމޯޝަންގަ ބައިވެރިވެވޭނެ. ދެން މި އިންނަނީ ޕްރޮފައިލް. މި ބައިގެ އެންމެ ފުރަތަމަ މި އިންނަނީ ފޮޓޯ އެޑް ކުރާ ބައި. ދެން މި އިންނަނީ ނަން، ދެން މި އިންނަނީ ނަންބަރު. ދެން މި އެމަޖެންސީ ކޮންޓެކްޓް ނަންބަރ މި ބައިގަ އެމަޖެންސީ ހާލަތްތަކުގަ ގުޅާލާނެ ނަންބަރެއް ޖަހާލާނެ. ޖަހާލާފަ ދެން ހަމަ އޯކޭއަށް ފިއްތާލީމަ ބަދަލު އަންނާނެ. ދެން މި އިންނަނީ ގެޓް އިން ޓަޗް. މި ބައިގަ ފުރަތަމަ މި އިންނަނީ ކޯލް އަސް. މި ބަޔަށް ދިޔާމަ ކެބްއެމްވީއަށް ގުޅާލެވޭނެ. ދެން މި އިންނަނީ ކެބްއެމްވީއަށް މެއިލް ކުރުމަށްޓަކާ އިންނަ ބައެއް. ދެން މި އިންނަނީ ލީގަލް ބައި. ދެން އެންމެ ތިރީގަ މި އިންނަނީ ފޭސްބުކް ޕޭޖް، ޓްވިޓާ އެކައުންޓް އަދި އިންސްޓާގްރާމް އައިޑީ. މި ވީޑިއޯގެ ޑިސްކްރިޕްޝަންގަ ފޭސްބުކް ޕޭޖް، ޓްވިޓާ އައިޑީ އަދި އިންސްޓާގްރާމް އައިޑީގެ ލިންކު އިންނާނެ. ދެން އަޅުގަނޑު ކިޔާލަދޭނަން މި އެޕްލިކޭޝަން މެދުވެރިކޮށް ދަތުރެއް ނަގަން ހަދާނެ. އެގޮތުން ސެޓް ޕިކަޕްއަށް ދިޔާމަ އަންނާނެ އެންމެ މަތީ ކަނުގަ މި އިންނަ ފެއާއަށް ދިޔާމަ ހުންނާނެ ކެބްއެމްވީން ދަތުރުތައް ކޮށްދޭ އަގުތައް. ކޮންމެ އުޅަނދަކާ ދިމާލުގަ މި ހުންނަނީ އެ އުޅަނދަކުން ކުރެވޭ ދަތުރުތަކުގެ އެންމެ މަތީ އަގާ، އެންމެ ދަށް އަގާ، އަދި އޭގެ އިތުރުން ވެސް ބޭނުންވާ އިތުރު މައުލޫމާތުތައް. ހަމަ ކޮންމެ އުޅަނދެއްގެ ނަން ޖަހާފަ، އެ އުޅަނދަކަށް ދަތުރު ކުރެވޭނެ ވަރާ މި ހުރިހާ އެއްޗެއް މި ހުންނަނީ ލިޔެފަ. ދެން އޭގެ އިތުރުން މި ޕޭޖަށް އައިމަ ވެސް މި ހުންނަނީ ހަމަ އެ އުޅަނދެއްގެ ނަމާ، ފޮޓޯޔާ، އަގާ، އޭގެ އިތުރުން މި ފަޅީގަ މި ހުންނަނީ އެ އުޅަނދަކުން ދަތުރު ކުރެވޭނެ އަދަދު ނުވަތަ ސީޓުގެ އަދަދު. ހަމަ ކޮންމެ އުޅަނދެއްގެ ވެސް ނަމާ، ފޮޓޯޔާ، އަގު މި ހުންނަނީ މި ޕޭޖުގަ ޖަހާފަ. ދެން އަޅުގަނޑު ކިޔާލަދޭނަން މި އެޕްލިކޭޝަނުން ޓެކްސީއެއްގަ ދަތުރު ކުރަން ހަދަން ޖެހޭނެ ގޮތް. އެގޮތުން ޓެކްސީ ބަޔަށް ދިޔާމަ އެންމެ ފުރަތަމަ މި އިންނަނީ އެޑް ޑްރޮޕް އޮފް. މި ބަޔަކީ ދާން ބޭނުންވާ މަންޒިލް ނުވަތަ އެޑްރެސް ޖަހަން އިންނަ ބައެއް. މި ބަޔަށް ފިތާލީމަ އަންނާނެ މި ބަޓަންއަށް ދިޔާމަ އަންނާނެ ޗާޓުން ސެލެކްޓް ކުރަން އެ ދާން ބޭނުންވާ މަންޒިލް ނުވަތަ ބޭނުންވާ މަންޒިލެއްގެ ނަން ލިޔެލީމަ އަޅުގަނޑު ހުޅުމާލެ ޖަހާލާނަން. ޖަހާލީމަ އަންނާނެ ހުޅުމާލޭގެ ތަންތަން. އަޅުގަނޑު ހުޅުމާލެ ހޮސްޕިޓަލަށް ދާން ވެގެން ސެލެކްޓް ކޮށްލާނަން. ސެލެކްޓް ކޮށްލީމަ މި އިންނަނީ ހުޅުމާލެ ހޮސްޕިޓަލް މަގާ އެއްކޮށް ލިޔެފަ. ދެން މި އިންނަނީ ނޯޓު ބައި. މި ބައިގަ މި ލިޔަން ޖެހެނީ ޑްރައިވަރަށް ދޭން ބޭނުންވާ އިތުރު މެސެޖެއް ލިޔެލަން އިންނަ ބައި. އެގޮތުން އަޅުގަނޑު ޖަހާލާނަން އެމަޖެންސީ ގޭޓެއް، އަޅުގަނޑު އެމަޖެންސީ ގޭޓަށް ދަތުރެއް ކޮށްލާތި. ދެން ހަމަ މި ރަނގަޅު ފާހަގަ ފިތާލީމަ އަންނާނެ މި ޕޭޖަށް. މި ޕޭޖުގެ މި އިންނަ ނައު މި ބަޔަކީ ކުރިއަށް ބުކިންއެއް ހަދާލަން. މި ބަޔަށް ގޮސް ހަމަ ބޭނުންވާ ދުވަހަކާ ގަޑިއަކާ އެއްޗެއް ސެލެކްޓް ކޮށްލުމަށްފަހު މި ބުކަށް ފިތާލީމަ ބުކިން ހަދާލެވޭނެ. ދެން މި ވަގުތުން މި ވަގުތަށް ދާން ބޭނުން ކަމުގަ ވާނަމަ އޭސް ސޫން އޭސް ޕޮސިބަލްއަށް ފިތާލާފަ ކޮންފާމް ބުކިންއަށް ފިތާލީމަ އޭރުން އެ ދަތުރަކަށް ރިކުއެސްޓް ކުރެވުނީ. އޭރުން އިންނާނެ ރިކުއެސްޓިން ޑްރައިވާ އަރާފަ. މިހާރު ހުރިހާ ޑްރައިވަރުންނަށް އެނގޭނެ އަޅުގަނޑު ދަތުރަކަށް އެޕްލައި ނުވަތަ ރިކުއެސްޓް ކޮށްފިކަން. މިހާރު އަޅުގަނޑަށް މީދި ޑްރައިވަރަކު ދަތުރު ނަގާދީފަ. އެގޮތުން 4 މިނެޓު 13 ސިކުންތު 12 ސިކުންތުގަ އަންނަ ގޮތަށް މި އިންނަނީ. ދެން މި އިންނަނީ ހަމަ ކާރުގެ ކުލަޔާ ޑްރައިވަރުގެ ނަމާ ވެސް ފެންނަ. ދެން މި ޑީޓެއިލްސް ބަޔަށް ދިޔާމަ އަންނާނެ ހަމަ އިތުރަށް ޑްރައިވަރުގެ ފޮޓޯޔާ، ޑްރައިވަރުގެ ނަމާ، ކާރުގެ ކުލަޔާ، ކާރުގެ ނަންބަރާ، ޑްރައިވަރުގެ ނަންބަރާ، އެކަހަލަ އިތުރު މައުލޫމާތުތައް. ދެން ހަމަ ތިރީގަ މި އިންނަ ޔޫސް ކޫޕަންއަށް ދިޔާމަ، އަޅުގަނޑު ކުރިން ވެސް ދަންނަވާލި ފަދައިން ކެބްއެމްވީން އިތުރު ޕްރޮމޯޝަނެއް ކުރިއަށް ގެންދާ ކަމުގަ ވާނަމަ ދެއްވާނެ ކޯޑެއް. އެ ކޯޑު ލިޔެލާ މި އެކްޓިވޭޓަށް ފިތާލީމަ ޕްރޮމޯޝަންގަ ބައިވެރިވެވޭނެ. އަދިވެސް 3 މިނެޓު ސިކުންތުކޮޅު އޮތީމަ އަޅުގަނޑު އަވަސް ކޮށްލާނަން. އަދި މިހާރު އަޅުގަނޑަށް މި ފެންނަނީ ޑްރައިވާ އިޒް އޮން ދަ ވޭ ޖަހާފަ ނުވަތަ އެރައިވިން ޖަހާފަ. މީދީ ކާރުގެ ކުލައަކަށް ބްލޫ އަކުއާ، ނަންބަރަކީ AB1BP1552. އަޅުގަނޑު ދައްކާލާނަން ތިބޭފުޅުންނަށް އަޅުގަނޑު މި ހުރި ހިސާބުގަ މިއޮތީ ބްލޫ އަކުއާ ކާރެއް. މި ކާރުގެ ނަންބަރު އަޅުގަނޑު ދައްކާލާނަން. މިއިނީ P1552 AB1B. މި ހަމަ އެޕްލިކޭޝަން ވެސް ފެންނަން އިން ނަންބަރު އެ ކާރު. އަޅުގަނޑު މި ހިސާބުން އަޅުގަނޑު ރިކުއެސްޓް ކޮށްފައިން ދަތުރު ކޮށްލާނަން އެ ދަތުރު މަތީގެ ކަންތައްތައް ދައްކާލުމަށްޓަކާ. އެގޮތުން ދަތުރު ފެށިގެން މި ހިސާބަށް އައިރު މި އިންނަނީ ކާރު ދާ މަގާ އެއްކޮށް ފެންނަ. މީދީ އަޅުގަނޑު މި ދަތުރުކުރާ ކާރު އަދި ދާން ބޭނުންވާ މަންޒިލް ވެސް ފެންނަ. މިއިނީ މަތީގަ ވަގުތު ވެސް ފެންނަ. މިހާރު މި އާދެވުނީ ހުޅުމާލެ ހޮސްޕިޓަލަށް. މި ހުޅުމާލެ ހޮސްޕިޓަލަށް މިހާރު އެމަޖެންސީ ގޭޓު ފަޅިއަށް މި މަޑުކޮށްލާ މި އޮތީ މިހާރު. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ޑްރައިވަރު. އާދެ، ވަރަށް ބޮޑަށް މަރުޙަބާ. ކެބްއެމްވީ އެޕްލިކޭޝަން ހަމަ ކުރިއަށް އޮތްތާވެސް ހަމަ ބޭނުން ކުރާނެ. އަޅުގަނޑުމެން ވަރަށް ގިނަ ޕްރޮމޯޝަންތަކާ އެއްޗިހި ކުރިއަށް އޮތްތާގަވެސް ހަމަ އަނެއް ދާނެ ހަމަ. މިހާރުވެސް ވަރަށް ބައިވަރު ޕްރޮމޯޝަންތައް ކުރިއަށް އެބަދޭ. އެހެންވީމަ އުއްމީދު ކުރަން ހަމަ ދެންވެސް ހަމަ ކެބްއެމްވީ އެޕްލިކޭޝަނުން ކަމަށް ދަތުރަކަށް ޖަހާނެ. އަދި މީ އިނގޭތޯ ކެބްއެމްވީގެ މި އެޕްލިކޭޝަން ބޭނުން ކުރާނެ ގޮތް. މާލެ ސިޓީގަ އުޅުއްވާ ބޭފުޅުން އަވަހަށް މި އެޕްލިކޭޝަން ޑައުންލޯޑްކޮށް ދަތުރުތައް ފައްޓަވާ. ބައިވަރު އިނާމުތައް ވެސް އެބަ ލިބޭ. ވީޑިއޯ ކަމުދާނަމަ ލައިކް ދެއްވަވާ، ކަމުނުދާނަމަ ޑިސްލައިކް ދެއްވުމަށްފަހު ސަބަބު ކޮމެންޓް ބައިގަ ލިޔެލަދެއްވަވާ. ގިނަ ބަޔަކަށް މި މައުލޫމާތު ފޯރުކޮށްދިނުމަށްޓަކާ ވީޑިއޯ ޝެއާ ކޮށްލަދެއްވަވާ. ވީޑިއޯ ބެއްލެވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާ ވީޑިއޯއަކާއެކު ވަރަށް އަވަހަށް ބައްދަލުކޮށްލާނަން. މިވަގުތަށް ވަކިވެލާނަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. ޓާޓާ.